喺旺角嘅集会地点，凌晨突然有私家车高速驶过人群，冇人受伤。59岁嘅司机涉嫌危险驾驶被捕。食物及卫生局局长高永文就谴责司机罔顾集会人士嘅安全。杨家俊报道。事发喺凌晨近2点钟，喺亚皆老街同埋弥敦道交界，有大批集会人士聚集。突然间一架私家车高速驶过人群，一批集会人士马上包围附近几架私家车，有人呼吁在场人士冷静。其实开得好快嘅，咁大家但系有揿嗰啲响安声，所以大家知道有车嚟紧咯。一定是有意圖，他直去，因為原本這裡是有車的嘛，那你的車走了他才直衝進來，那他一定是等一個機會啦，不是原本有車他根本就入不到來，但是在一個毫無預警的情況下他衝進來咯。而警方亦都趕到現場了解情況，並且希望可以跟集會人士和平溝通。都有一樣我自己很失望，就是警察原本是一個公僕幫你們的，但是現在好像很不受歡迎。咁但係我亦都暫時我自己嚟講，我亦都揾唔到個方法點去幫翻你哋。咁我嚟到呢度，我見到一樣嘢好好地，原來你哋係好容易溝通到嘅。咁我希望呢樣嘢喺度建立落去，係最終係解決個問題。咁事發之後，集會人士啦係散開去到亞皆老街嘅周圍，咁亦都有人啦喺行車線上面設置路障，咁以防止再有車係衝擊集會人士。而經過調查之後，警方找到肇事司機，到其九龍城的住所帶走他回警署調查。表達和平訴求的民眾在聚集的，咁當陣時咧，佢嗰個駕駛態度咧就有問題嘅。佢響安啦，而且雖然有收埋車速啦，但係都好貼近人群嘅。警方又話肇事司機通過酒精測試，初步調查指佢冇特別意圖。亞洲電視記者楊家俊報導。